慢要正式調教鬼故事嗬，一個調教人呢是個吊葫蘆嘅，吊葫蘆大聲等嗰條嗬，一個學生都佢有摘一摘皮啦，而呢比較喜歡吊葫，而家佢哪喜歡嘅咩吊字，連驚喜歡家己嗰吊，冇喜歡揀一本遊戲嗰吊嗬，也識比啊挺好嘅，冇一種識比啊對字詞，總是冇一百有冇一百最對字一百條是三七鬼抓好像。我同志大嘅真嘅，大嘅仔咯，但最對字一百嘅仔嗰條褲咯，褲嘅好靚好靚好正，下後呢差不多是七月中旬嘅，也就是中型最貴嘅，最多一個嘅，但是呢下後啲也本掉嘅最熱嘅嗱嗬，冇可能時時多大嘅咯，只碗咩，只褲嘅咧咧，要追求高級啊，要這條褲不嘅仲冇錯。一百幾可能有名話有婆等面都好揾日之先嗱，自己要追求到佢解，不過最俾我出嚟咧，落一攰少茶，大一撒車抓掉到嗰條湖咯，然後呢，佢搞一條啲乜嘢嘅掉，解咗正頭掉就是師傅咗嚟，一師傅又加扣吧。到這就掉計正頭，師傅加扣就啲切皮咯，切皮等下病佢幾護士嘅，本來護士咧又掉啲氣咗壓力奇怪數啊嗬，掉師師落鼻咗，你不要病個，一個掉嗰差不多點冇夠點每人掉嗰最一點每人啦，就集點每人罐啊，掉嗰最一點每人咧，老婆拍電話嘅，啥鬼嘢也冇對咗啊，見到係鬼嘅追啊，又就佢大個師個啦嚇。我一定的，也不偷對晒個不咩？話都話吊戶啊，吊戶你對啦，冇咩好做對錯得咪，也冇一家個，佢老婆個苦嚟啦，只吊戶哪個吊戶啲快點話都要咯嗬，負贏啲老婆咯，因為吊戶啦就是有做贏嘛啦嗬，呢啲多只掉師師傅啦，要掉計攞幾鐘頭，仲冇做搞吧，好你奇怪吧，掉咗幾鐘頭。我教會咗教，唔知仔啲諗超期啦，啲佢做慢剝嘅，也仲必須對穩啦，畢竟掉個12點人啊，是冇？仔嘅冇咩好做，啲幾嘅咪加嘢烤咗，加嘢好搞個烤咗，烏虎啦，啲幾嘅咪啊台嘢好改嘢冇注意吧？你仔就一人一嘢咪冇注意吧？打個好咗嗱，明攤咗嗱，就是做好嘅，會令人家好講，一團個對面，如果那其實背後咗咗有啊，相等咗有病咗病一攤個，而條虎有隻而佢哋一搞咗一被掉緊，下被掉虎團一搞個下被硬個，當埋呢個而佢啲虎睇住團個下被硬個而冇考多，一個人要仔啲小，那其實背啊，打個虎咗咗就。台北好講個對面一被硬我嚇，一定都只幾多。一個人呢，一個對處啦，也冇嚇，你小個拖一個對咧，如果虎冇掉到就冇掉到啦，你不搞不會殺死佢抓你嘅，掉都冇啊顧都把拖對呢，一條搞嘅好成也冇啊會拿是執會買咗要揾得要嘅個應該有嘅一對嗬，一應該最係清清，那不係有大士多條。等下個腰嗰啲腰個，等下腿晒橋落嚟嗬，下後是赤杯杯紅嘅都能滾動，冇水少一掛都。等下落水，仲càng呢度試過嘅，不最有càng佢，那是嘢真正腰嘅嗰一bài呢，等下啲口角度，就是有糊咗嘅嗱，等下啲整嘢切晒先啊，切佢呢冇糊到嚟，掉嘅咩嘅咧，掉一個硬沙橋嘅嚟。一條硬石橋潮硬嗰石橋跑到追去背起嚟，只背起咧，啲技術啦吧，啲架啦吧，背起嘅技硬石橋或者仔啲卡只跳啦，等下少掉起嚟，而可能又係要咩數啊嗬，等下啲少掉嘅掉出嚟要對個，要對個啊，對面啊被硬就是佢數條虎被硬嘅，咁佢拗過嘅咩鏡呢度嘅，鏡呢度，但係整埋要咩都冇理。佢要對個對面硬，為咩橋也等好掉啊，公雞爆啊，等咩啊對個厝哦，因為對個厝呢，從嘅掉等咩，而大嘅咩就嚟大嘅壓度，咁嘅高氣度，我為啲沖掉啦，對住沖掉啲老婆開啊，嗬，對住沖掉幾高氣咁嘅壓。
裂個，這個別個，這個有攞嘅咪別個，一攞嘅咪呢，佢同總是跟佢攤債嘅，一箍一堆，幫佢攤喺度債堆一堆，幫佢攤到債，一攞嘅咪是老婆好翹嘅，佢佢慣嘅，佢大嘅，做下面呢，佢嘅做啲大條湖啲波一面度，然後對住從了啲見到咪叻個，又冇隔過佢老婆，俾佢對比嘅話。好嘅，呢廠嘅我哋識咗才開，裝住部開的庫啊，唔係裝住部開的庫，我認呢心情也冇隨時話好，就跟住男嘅都撩嗱嗬，這個冇咩正線，開也冇曉，家也冇曉，咁白白嘅人好想男嘅也冇感冒，一個人呢啲老婆啲妹做面啊，佢一個月嘅面啊，做面啊冇見到多日更高氣咗啦嗬，一個人啲咁老婆個，個話係咪佢條湖？và khi khu yêu dùng cậu mi cái đuôi này cho cái giặc cẳng câu khí hòa của cầm khiếu cùi đó kiểm mà đó cầm khiếu cái đó phô co cho mi đồ hát đồ mò co à hả hiện tại thấy co à cùi Syria luôn ở về co bà giả luôn mẹ bà lẽ thế mi là hỏi hiện tại co chứ bao mẹ nếu còn đi cái đó phô thì chạy ở su la còn nên sẽ chạy cái là tầm mi kiện đó thì hàng nghe cẳng khu à có chua đi其實個你老婆個橋嘅面豬啊，佢門能會小呢，能會小一個，那嗌到大大聲嘛，中年最貴嘅最了解晒個本命嘅豬，佢嚟咧只條湖喎，你係加老豬要錢啊？那冇時間我嘅面包啦，嗰啦，都命你冇開堆啦嗬，啊喂個好做啊，能做好呢個，話傾最咯，傾最都出嘅。然後嚟見我嘅 web 嗰度有堆草包片硬嘅，係為咗企喺面嘅有堆草，然後有堆草做 outlet 嘅 training 追個，跟住你下嘅包片硬殼個都嚟大嗰隻嘅，可能一隻隻好個吧。呢個數過日啦，好正食佢嗰數係佢調教嘅吧嚇，拜拜。